쭈피쭈피쭈피츄 주니 토니 똥똥똥똥똥 알록달록 똥똥똥똥똥 무지개똥 먹은 대로 뽕 마신 대로 뿡 메롱메롱 맛이 메롱 색깔 똥 체리 비트 토마토 냠냠냠냠냠냠냠냠냠 빨강 빨강 채소 과일 냠냠냠냠냠냠냠냠 아. 빨강 빨강 똥을 싼 나는 멋져 용감한 맥스 이? 빨간 똥? 나도 빨간 똥을 쌀 거야 망고 레몬 바나나 냠냠냠냠냠냠냠냠냠 노랑 채소 과일 노란 똥? 나도 노란 똥을 쌀 거야 상추, 피망, 샐러리 냠냠냠냠냠냠냠냠 초록 채소, 과일 냠냠냠냠냠냠냠냠 초록 똥을 싼 나는 멋져 내가 단말로 초록 똥? 나도 초록 똥을 쌀 거야 유쾌한 마이크 에이, 파랑 똥? 나도 파랑 똥을 쌀 거야 가지, 포도, 무화과 냠냠냠냠냠냠냠냠냠 보라 채소, 과일 냠냠냠냠냠냠냠냠냠 보라 똥을 싼 나는 맞죠? 장난꾸러기 미미 보라 똥? 나도 보라 똥을 쌀 거야 알록달록 과일을 냠냠냠냠냠냠냠냠 무지개 생채소를 냠냠냠냠냠냠냠냠냠 나도 색깔똥을 쌀 거야 무지개똥 알록달록똥을 쌀 나는 멋져 포스터에 무지개 색똥똥 맛있게 먹어요 꼭꼭 씹어 냠냠냠 맛있게 먹어요 감자, 계란, 토마토 맛있게 먹어요 편식은 오노노 맛있게 먹어요 냠냠냠냠 힘이 세져요 냠냠냠냠 건강해져요 냠냠냠냠 튼튼해져요 냠냠냠냠 줄까? 혼자서도 할 수 있어요 시험 어려울 땐 화장실을 가요 꾹꾹꾹
이 케이크 먹어도 돼요? 그럼. 근데 무슨 케이크예요? 그거 지지난주에 옆집 할머니가 주신. 지지난주요? 그럼 상한 거 아니에요? 어, 괜찮아. 냉장고에 있었잖아. 엄마도 아까 먹었. 엄마 괜찮아요? 상한 거 맞죠? 그쵸? 그런 것 같. 도대체 음식은 왜 상하는 거야? 준이, 도니. 음식을 오래 보관하면 세균이 번식할 수 있어요. 어? 우리 냉동실에 오래된 음식 진짜 많은데. 이거 봐. 산물 좋아하오. 익히지 마시오. 소독하지 마시오. 우리는 비벼라 세균. 우리는 비벼라 세균. 우리가 모이면 배 아파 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 나쁜 세균들 우리 먹어. 손 씻기, 익혀 먹기, 끓여 먹기. 손 씻기, 익혀 먹기, 끓여 먹기. 손 씻기.
그럼 어디? 아, 응? 맛있다. 정말? 이거 다 먹어도 돼? 배부른 것 같아. 아까는 배고프다며. 배 아픈 것 같아. 펄펄 끓였는데 무슨 소리야? 사실은 너무 맛없다. 잘 먹겠습니다. 내가 제일 좋아하는 빵. 오늘은 빵만 먹어야지. 안 돼, 토리. 영양소는 골고루 섭취해야지. 단단지를 다 먹어주는 게 좋아. 단단지? 단단지가 뭔지 모르나 본데? 그럼 우리가 알려줘야지. 도와줘, 단물! 난 단단지의 탄수화물. 에너지하면 나 탄수화물. 고구마, 감자, 쌀, 밀에 들어있지. 날 먹어줘야 기운이 쑥쑥 나지. 탄수화물, 단백질, 지방. 단단지. 탄수화물, 단백질, 지방. 단단지. 골고루 골고루 챙겨 먹자. 3대 영양소 단단지. 다음, 단백질. 난 단단지의 단백질. 근육하면 나 단백질. 소고기, 우유, 달걀, 콩에 들어있지. 근육? 피부, 머리카락 다 내가 만들지. 탄수화물, 단백질, 지방. 단단지. 탄수화물, 단백질, 지방. 단단지. 골고루 골고루 챙겨 먹자. 3대 영양소 단단지. 마지막, 지방. 난 단단지의 지방. 체온 조절의 지방. 기름, 버터, 빵, 콩에 들어 날 너무 많이 먹으면 살쪄. 탄수화물, 단백질, 지방. 단단지. 탄수화물, 단백질, 지방. 단단지. 골고루 골고루 챙겨 먹자. 누구 하나 빼고 치마 우리 셋 다 먹어줘. 탄수화물, 단백질, 지방. 단단지. 탄수화물, 단백질, 지방. 단단지. 우리 몸을 만들고 힘을 주는 3대 영양소 단단지. 아빠 방귀 천둥 방귀 우르르 빵빵 우르르 빵빵 쩌렁쩌렁 아빠 방귀 천둥 방귀 우르르 빵빵빵 따릉따릉 엄마 방귀 자전거 방귀 울라울라 뿡뿡 울랄라 뿡뿡 따릉따릉 엄마 방귀 자전거 방귀 울라울라 뿡뿡뿡 삐약삐약 아이 방귀 병아리 방귀 아장아장 뿡뿡 아장아장 뿡 삐약삐약 아기 방귀 병아리 방귀 아장아장 뿡뿡뿡 흔들흔들 할배 방귀 인수 방귀 차차차 삥삥 차차차 삥삥 흔들흔들 할배 방귀 인수 방귀 차차차 삥삥삥 스윙스윙 할배 방귀 골프 방귀 알려줄게. 진!
먹을 때마다 공기도 꿀떡, 물을 마실 때마다 공기도 꿀떡. 하루 종일 바쁜 목구멍 꿀떡. 음식과 물은 아래아래로, 가벼운 공기는 위로위로. 공기탈 출발! 꺽꺽꺽꺽 트림트림 오! 마지막으로 소화되는 곳이지. 음식이 소화될 때마다 공기도 꿀렁, 음식이 쪼개질 때마다 공기도 꿀렁. 하루 종일 바쁜 소장대장 꿀렁. 음식과 물은 아래 아래로, 가벼운 공기도 밀려 아래로. 저기 누가 보여? 뿜뿜뿜뿜 방귀방귀 오! 얼마 안 된 음식들이랑 있느라 여러 음식이 섞인 냄새가 나고, 방귀는 먹은 지 오래된 음식들이랑 있느라 지독한 냄새가 나는 거였구나. 맞아. 어? 근데 카멜레온은 어디 있지? 찾았다! 괜찮아 카멜레온, 부끄러워하지 않아도 돼. 맞아, 누구나 방귀에서는 구리구리한 냄새가 난대. 아, 시원하다. 사실은 나도 아까부터 방귀를 끼고 싶었거든. 나도. 아, 시원해. 숨을 못 쉬겠어. 와우. 이 방귀쟁이들. 이 똥구멍이 왜 이렇게 간지럽지? 얘들아, 그게... 잠깐만! 아, 기생충 때문이네요. 네? 괜찮아요, 흔한 일이에요. 기생충이 항문에 알을 낳아서 그래요. 알았어, 이제 잠시 화장실 좀 다녀올게요. 내 몸에 기생충이 있다고? 내 똥구멍에 알을 낳았다고? 도대체 기생충은 왜 생기는 거야? 제니! 도니! 난 회충, 난 초충, 난 십이지장충. 나는 야유충. 입으로 들어왔지. 손 안 씻고 손가락 쩍쩍 빨아줘서 고맙지. 나는 야유충. 자라면 알을 낳지. 밤이 되면 방문으로 빼꼼 나가서 알 낳을 거야. 나는 야회충. 입으로 들어왔지. 채소 안 씻고 신나게 냠냠 먹어줘서 고맙지. 나는 야회충. 내게도 꿈이 있지. 짝을 찾아자 손을 내려 멋진데 가족 만들 거야. 기생충 몸속에 숨어 영양부쌍 보충 기생충 조용히 있을게. 제발 하지마 보충. 나는 야초충.
입으로 들어왔지. 덜 익은 고기 냠냠냠 먹어줘서 고맙지. 나는야 조충 몸이 꽤 긴 편이지. 2미터 3미터까지 쑥 자라면 배 좀 아플 거야. 난 12지장충 피부로 들어왔지. 더러운 흙밭 모래밭에서 놀아줘서 고맙지. 난 12지장충 멋진 드라큘라 기생충. 소장 벽에 이빨을 콱콱 피를 쪽쪽 빨아먹지. 기생충 몸속에 숨어 영양부산 보충 기생충 조용히 있을게. 제발 하지마 구충. 자, 여기 구충제. 네. 나쁜 기생충들 얼른 사라져라. 그런데 어떤 기생충들은 우리 몸의 면역력을 높여주고 암세포를 없애주기도 해요. 정말요? 네. 그래도 대부분은 몸에 안 좋은 게 맞지요. 걱정 마요. 구충제 먹었으니까 이제 기생충이 응가로 나올 거예요. 네? 와, 구충제다! 도망가자! 안녕히 주무세요, 엄마. 그래, 잘 자라. 아, 참, 이는 닦았지? 당연하죠. 충치? 어? 엄청 큰 충치가 있잖아. 다시 아 얼른. 안 되겠다. 내일 치과 가봐야겠어. 안 돼. 와, 도대체 충치는 왜 생기는 거야? 중이 토니 속에 사는 충치균 뮤탄스. 난 달달한 걸 먹고 사지도 모즘. 하루 세 번 양치하면 나 슬픔. 닥치마 먹을 게 몽땅 사라지잖아. 다 먹고 오줌치 다 먹고 또 오줌. 3분이면 돼지 소가 다 되지. 뮤턴스가 내 입안을 정복하리. 난 내 입속에 사는 충치균 뮤턴스. 따뜻하고 배부른 여긴 천국. 앞니 속은 니 어금니 사이까지 똥어 좀 살래 팍팍 충치 만들래. 충치가 생기면 거뭇거뭇해져 시리고 아파져. 그 다음에 나 죽고 냄새 확 풍겨 나지쳐. 네 치아에 내 오줌이 네 치아에 내 똥이 네 치아에 내 오줌이 네 치아에 내 똥이. 위대하고 위대하신 충치기 아리오 썩게 아리오. 오잉? 이건? 블루베리 껍질? 뭐야? 충치 아니었네. 진
가자. 우와, 치과 안 가도 된다. 너무 기뻐. 도대체 양치를 어떻게 한 거야? 가자, 다시 하러. 싫어. 전에 잠들면 키가 쑥쑥 몸도 몸도 쑥쑥쑥 쑥쑥쑥쑥 쭉쭉쭉쭉 일찍 자고 일어나요 쭉쭉쭉쭉 골고루 맞으면 키가 쑥쑥 몸도 쑥쑥 맘도 쑥쑥 골고루 먹으면 키가 쑥쑥 몸도 맘도 쑥쑥쑥 쑥쑥쑥쑥 쭉쭉쭉쭉 쭉쭉 휘직적인 운동하면 키가 쑥쑥 몸도 쑥쑥 맘도 쑥쑥 휘직적인 운동하면 키가 쑥쑥 몸도 맘도 쑥쑥쑥 쑥쑥쑥쑥 쭉쭉쭉쭉 휘직적인 운동이요 쭉쭉쭉쭉 마셔야지. 물은 맛없다고. 난 맛있는 음료수 마실래. 이상하네. 음료수를 마셨는데도 왜 이렇게 목이 마르지? 음료수는 물을 대신할 수 없어. 자, 이 물을 마셔봐. 야, 시원하다. 물이 이렇게 맛있었다니. 건강한 몸을 위해선 수시로 물을 마셔줘야 해. 자, 우리 다 같이 물 마실까? 아침에 일어나 물 한 잔 꿀꺽! 밥 먹기 30분 전 물 한 잔 꿀꺽! 목 마를 때 한 잔! 목욕 후에 한 잔! 땀 흘리고 한 잔! 너무 많이 마셨나봐. 와, 장님!